ต่อจากคลิปเดิมคลิปที่แล้วครับ ไปบ้านทิดเคนบ้านหมู่ผมเองครับ นอกจากจะได้ไปกินเมนูทางเหนือแล้วครับ ทิดเคนก็ยังบอกว่าเก็บเอาหน่อไม้ไปนำเด้อครับ บอกเลยว่าวัตถุดิบสวนครัวริมคลองนี่ก็หลายแฮงอีหลีครับ ตอนนี้หมู่ผมกำลังลงสลัดเด้อครับ แบบหลายเลย ทิดเคนบอกว่ามีให้กินทุกอาทิตย์ละครับ ต่อไปนี้ ผู้ใดสนใจก็ไปติดต่อทิดเคนได้เด้อครับ สำหรับวัตถุดิบของเฮาในมื้อนี้ครับ เป็นกอไผ่กอเดียวละครับ ที่ให้หน่อไม้แบบนี้ หมู่ผมบอกว่าออกดีออกตลอดอีหลีครับ ก็เลยบอกผมว่าได้มาแล้วก็เก็บเอาไปนำ เอาไปเฮ็ดเมนูแกงหน่อไม้ครับ แม่บ้านผมนี่กำลังอยากกิน ผมก็เลยเก็บเมือนำครับ ขอบคุณทิดเคนหลายๆ ครับ สำหรับวัตถุดิบ นอกจากจะให้หน่อไม้แล้วครับ ยังบอกผมเก็บเอาบักมี่หรือว่าขนุนเด้อครับ แต่ว่าเวลาของเฮาในมื้อนี้มันน้อยครับ ได้แต่หน่อไม้ไป เอาไปส่ำนี้ละครับ พอดีแกงเลย พอแต่มาฮอดบ้านเท่านั้นล่ะครับ เช้ามาอีกมื้อหนึ่งแม่บ้านก็ได้จัดการเมนูนี้ทันทีเลยครับ เสียดายอีหลีครับ แม่บ้านของเฮานี่เฮ็ดก่อน บ่ได้ถ่ายคลิปให้ท่านผู้ชมได้เบิ่งเลยครับ แม่บ้านของผมก็เฮ็ดก่อนเลยครับ เพราะว่าอยากกิน สำหรับเมนูนี้ครับ มันก็บ่มีหยังหลายครับ เครื่องแกงก็จะเป็นตะไคร้เด้อครับ ตามด้วยพริกสดพริกแห้งก็ได้ครับ แล้วก็เป็นหอมแดง แกงแล้วๆ ก็ขาดแต่ผักล่ะครับ ที่มาใส่ให้มันมีความหอมครับ ผมก็เลยออกไปซื้อผัก เป็นผักอีตู่บ้านๆ หรือว่าใบแมงลักของเฮานั่นล่ะครับผม วิธีการแกงมันก็บ่มีหยังหลายครับ ได้หน่อไม้มาจากบ้านทิดเคนก็เอามาแกงมาต้มออกก่อนเด้อครับ จักประมาณสองน้ำ แต่ว่าก่อนเฮาจะต้มนี่ครับ ทิดเคนบอกว่าให้ทุบหน่อไม้ก่อน บ้านผมเขาเอิ้นแหนงหน่อไม้แบบนี้ต้องทุบซะก่อนครับ ไปต้มเอาความฝาดออกจักประมาณสองน้ำ หลังจากนั้นเอาน้ำยานางของเฮานี่ใส่ลงไปได้เลยครับ ตามมาด้วยตะไคร้ แล้วก็เป็นหอมแดงกับพริกสดพริกแห้งครับ ใส่ลงไปได้ พอแต่ต้มไปสักพักจั่งใส่เห็ดฟางลงไปเด้อครับ ส่วนที่เป็นเครื่องปรุงก็จะเป็นผงนัว น้ำปลา น้ำปลาร้าครับ ตามด้วยเกลือใส่ลงไปนำจักหน่อยหนึ่งครับ แต่ผู้ใดอยากมักความหนืดความข้นครับ ตำข้าวเบือใส่ลงไปนำก็แซ่บคือกันครับ